Matthew chapter 9. Καὶ ἐμπὰς εἰς πλοῖον διεπέρασεν καὶ ἦλθεν εἰς τὴν ἰδίαν πόλιν. Καὶ ἰδοὺ προσέφεραν αὐτῷ παραλυτικὸν ἐπὶ κλίνεις βεβλημένον. Καὶ ἰδὼν ὁ Ἰησοῦς τὴν πίστιν αὐτῶν, εἶπεν τῷ παραλυτικῷ· Θάρσῃ, τέκνον, ἀφίενται σου αἱ ἁμαρτίαι. Καὶ ἰδοὺ τινες τῶν γραμματέων εἶπαν ἐν ἑαυτοῖς· Οὗτος βλασφημεῖ. Καὶ εἰδὼς ὁ Ἰησοῦς τὰς ἐνθυμήσεις αὐτῶν εἶπεν· Ἱνατί ἐνθυμεῖσθε πονηρὰ ἐν ταῖς καρδίαις ὑμῶν; Τί γάρ ἐστιν εὐκαπότερον εἶπεῖν, ἀφίενται σου αἱ ἁμαρτίαι, ἢ εἶπεῖν, ἔγειρε καὶ περιπάτει; Ἵνα δὲ εἴδητε ἅθι ἐξουσίαν ἔχει ὁ Υἱὸς τοῦ ἀνθρώπου ἐπὶ τῆς γῆς ἀφιεῖναι ἁμαρτίας, τάδε λέγει τῷ παραλυτικῷ· Ἔγειρε, ἄραν σου τὴν κλίνην καὶ ὑπάγε εἰς τὸν οἶκόν σου. Καὶ ἐγερθεὶς ἀπῆλθεν εἰς τὸν οἶκον αὐτοῦ. Ἰδάντες δὲ οἱ ἄκλοι ἐφοβήθησαν καὶ ἐδόξασαν τὸν Θεὸν τὸν δόντα ἐξουσίαν τοιαύτην τοῖς ἀνθρώποις. Καὶ παράγων ὁ Ἰησοῦς ἐκέθην εἶδεν ἄνθρωπον καθήμενον ἐπὶ τὰ τελώνια, Ματθαῖον λεγάμενον, καὶ λέγει αὐτῷ· Ἀκολούθει μοι. Καὶ ἀναστὰς ἐκολούθησεν αὐτῷ. Καὶ ἐγένετο αὐτοῦ ἀνακειμένου ἐν τῇ ὀρκίᾳ, καὶ ἰδοὺ πολλοὶ τελώναι καὶ ἁμαρτωλοὶ ἦλθάντες συνανέκεινται τῷ Ἰησοῦ καὶ τοῖς μαθηταῖς αὐτοῦ. Καὶ ἰδάντες οἱ Φαρισαῖοι ἔλεγαν τοῖς μαθηταῖς αὐτοῦ· Διατί μετὰ τῶν τελωνῶν καὶ ἁμαρτωλῶν ἐσθίει ὁ διδάσκαλος ὑμῶν; Ὁ δὲ ἀκούσας εἶπεν· Οὐ κρίαν ἔχουσιν οἱ ἰσκοῦοντες ἰατροῦ, ἀλλ᾽ οἱ κακῶς ἔχοντες. Προουθέντες δὲ μάθητε τί ἐστιν, ἔλεος θέλω καὶ οὐ θυσίαν. Οὐ γὰρ ἦλθον καλέσαι δικαίους, ἀλλὰ ἁμαρτωλούς. Τάδε προσέρχονται αὐτῷ οἱ μαθηταὶ Ἰωάννου λέγοντες· Διατί ἡμεῖς καὶ οἱ Φαρισαῖοι νηστεύομεν, οἱ δὲ μαθηταὶ σοῦ οὐ νηστεύουσιν; Καὶ εἶπεν αὐτοῖς ὁ Ἰησοῦς· Μὴ δύνανται οἱ υἱοὶ τοῦ νυμφῶνος πυνθεῖν, ἐφ᾽ ὅσων μετ᾽ αὐτῶν ἐστιν ἡ νυμφίος; ἐλεύσανται δὲ ἡμέραι, ὅταν ἀπαρθῇ ἀπ᾽ αὐτῶν ἡ νυμφίος, καὶ τάδε νηστεύουσιν. Οὐδεὶς δέ ἐπιβάλλει ἐπίβλημα ῥάχους ἀγνάφου ἐπὶ ἱματίῳ παλαιῷ, ἀεὶ γὰρ τὸ πλήρωμα αὐτοῦ ἀπὸ τοῦ ἱματίου καὶ κῆρον σχίσμα γίνεται. Οὐδὲ βάλλουσιν οἶνον νέον εἰς ἀσκοὺς παλαιούς· ἦ δὲ μέγῃ, ρήγνυνται οἱ ἀσκοὶ, καὶ ἡ οἶνος ἔκειται, καὶ οἱ ἀσκοὶ ἀπάλλουνται. Ἀλλὰ βάλλουσιν οἶνον νέον εἰς ἀσκοὺς καινοὺς, καὶ ἀμφότεροι συντηροῦνται. Ταῦτα αὐτοῦ λαλοῦντας αὐτοῖς, ἰδοὺ ἄρχων ἕς προσῆλθον προσεκύνει αὐτῷ λέγων· Ἅθι ἡ θυγάτηρ μου ἄρτῃ ἐτελειούτησιν, ἀλλὰ ἔλθον ἐπίθες τὴν χεῖρά σου ἐπ᾽ αὐτήν, καὶ ζήσεται. Καὶ ἐγερθεὶς ὁ Ἰησοῦς ἐκολούθη αὐτῷ, καὶ οἱ μαθηταὶ αὐτοῦ. Καὶ ἰδοὺ γυνὴ αἱμορραοῦσα 12 ἔτη προσελθοῦσα ὅπισθεν ἕψατο τοῦ κρασπέδου τοῦ ἱματίου αὐτοῦ. Ἔλεγεν γὰρ ἐν ἑαυτῇ· Ἐὰν μᾶνα ἅψωμαι τοῦ ἱματίου αὐτοῦ, σωθήσαμαι. Ὁ δὲ Ἰησοῦς στραφεὶς καὶ ἰδὼν αὐτὴν εἶπεν· Θάρσῃ, θύγατηρ, ἡ πίστις σου σέσωκέν σε. Καὶ ἐσώθη ἡ γυνὴ ἀπὸ τῆς ὥρας ἐκείνης. Καὶ ἦλθον ὁ Ἰησοῦς εἰς τὴν οἰκίαν τοῦ ἄρχοντος, καὶ ἰδὼν τοὺς ἀλητὰς καὶ τὸν ἄκλον θορυβούμενον, ἔλεγεν· Ἀνακόρητε· οὐ γὰρ ἀπέθανεν τὰ κεράσιον, ἀλλὰ καθූδη. Καὶ καταγγέλλων αὐτοῦ. Ὅτε δὲ ἐξεβλήθη ὁ ἄκλος, εἰσῆλθον ἐκράτησεν ταῖς κερὰς αὐτῆς, καὶ ἐγέρθη τὰ κεράσιον. Καὶ ἐξῆλθεν ἡ φήμη αὕτη εἰς ὅλην τὴν γῆν ἐκείνην. Καὶ παράγαντι ἐκέθην τῷ Ἰησοῦ ἐκολούθησαν δύο τυφλοὶ κράζοντες καὶ λέγοντες· Ἐλέησον ἡμᾶς, υἱὲ Δαυΐδ. Ἦλθόντι δὲ εἰς τὴν οἰκίαν, προσῆλθον αὐτῷ οἱ τυφλοί. Καὶ λέγει αὐτοῖς ὁ Ἰησοῦς· Πιστεύετε ὅτι δύναμαι τοῦτα ποιῆσαι; Λέγουσιν αὐτῷ· Ναὶ, Κύριε. Τὰ τε ἕψατα τῶν ὀφθαλμῶν αὐτῶν, λέγων· Κατὰ τὴν πίστιν ὑμῶν γεννηθήτω ὑμῖν. Καὶ ἐνεῴχθησαν αὐτῶν οἱ ὀφθαλμοί. Καὶ ἐνεβρημήθη αὐτοῖς ὁ Ἰησοῦς, λέγων· ὁρᾶτε μηδὲς γινωσκέτω. Οἱ δὲ ἐξελθάντες διαφήμισαν αὐτὸν ἐν ὅλῃ τῇ γῇ ἐκείνῃ. Αὐτὸν δὲ ἐξερχομένον ἰδοὺ προσήνεγκαν αὐτῷ κωφὰν δαιμονιζάμενον. Καὶ ἐκπληθύντας τοῦ δαιμονίου ἐλάλησεν ὁ κωφός, καὶ ἐθαύμασαν οἱ ἄκλοι, λέγοντες· Οὐδέποτε ἐφάνη οὕτως ἐν τῷ Ἰσραήλ. Οἱ δὲ Φαρισαῖοι ἔλεγαν· Ἐν τῷ ἄρχοντι τῶν δαιμονίων ἐκβάλλει τὰ δαιμόνια. Καὶ περιῆγεν ὁ Ἰησοῦς τὰς πόλεις πάσας καὶ τὰς κώμας, διδάσκων ἐν ταῖς συναγωγαῖς αὐτῶν καὶ κηρύσσων τὸ εὐαγγέλιον τῆς βασιλείας, καὶ θεραπεύων πᾶσαν νόσον καὶ πᾶσαν μαλακίαν. Ἰδὼν δὲ τοὺς ἄκλους ἐσπλαγχνίσθη περὶ αὐτῶν, ὅτι ἦσαν ἐσκουμένοι καὶ ἐρημένοι ὡς ܥܝ πρόβατα μὴ ἔχοντα ποιμένα. Τάδε λέγει τοῖς μαθηταῖς αὐτοῦ· Ὁ μὲν θερισμὸς παλύς, οἱ δὲ ἐργάται ἀλίγοι. Δεήθητε οὖν τοῦ κυρίου τοῦ θερισμοῦ, ὅπως ἐκβάλῃ ἐργάτας εἰς τὸν θερισμὸν αὐτοῦ.